ស្វាគមន៍សាជាថ្មីមកកានកម្មវិធី3 2 1 Action បានចូលមកដល់វគ្គនេះគឺយើងនឹងមានចំណាប់អារម្មណ៍នៅក្នុងសាច់រឿងប្រពន្ធប៉ាសង្សារកូនបានអញ្ចឹងឈុតនេះគឺគេចង់និយាយអំពីអារបៀបថាការកង្វះខាតក្នុងការមើលការក៏ត្រូវក្នុងផ្ទះមនុស្សប្រុសគឺមិនដូចមនុស្សស្រីឯងកម្រថាមានប៉ុន្តែគាត់ថាថា10អញ្ចឹងមាន12ទៅ3អីទេបាទគេហៅថាពាក្យចាស់លោកថាស៊ូស្លាប់បាកុំឲ្យស្លាប់មេលេខទូកដាតលេកុំឲ្យភ្លើងជាផ្ទះចាចេះមកឃើញអ្នកចេះទាំងចាំមើលក្នុងនិយាយទៅគឺថាឃើញការសម្ដែងរបស់លោកតាហុយសានណាគឺគាត់សម្ដែងអត់ខ្សោះមែនតើចាហើយឆ្ងល់គាត់ទៀតគាត់មិនត្រឹមតែជាតារាសម្ដែងទេគាត់គឺជាចាងវាងផលិតកម្មទៀតហ្នឹងហើយចាហើយជាអ្នកផលិតទៀតហ្នឹងដល់ពេលអញ្ចឹងចង់ឃើញក្នុងវីដេអូនឹងបន្តទីក្នុងរឿងនឹងតទៀតបាទនៅក្នុងរឿងនេះគឺនៅមានវីដេអូជាច្រើនទៀតយើងធ្វើការបង្ហាញជូនអញ្ចឹងដល់ពេលនេះយើងនឹងទៅទស្សនានៅវីដេអូបន្តបាទអូឡានបងនៅខាងមុខនោះខ្ញុំអង្គនុកអមហើយចាផ្ទះខ្ញុំនៅម្ដុំនេះឯងខ្ញុំអាចតែខ្លួនឯងបានអេចាំបងជូនទៅបងសុខបងណាលតាអើយនាងណាមិនត្រូវជាមួយលតាទេស្រីរបស់នាងមួយស្ទាវពួកខ្ញុំឯណាត្រូវត្រូវចាស់ហើយអើព្រោះតែស្រីត្រូវគ្នានឹងហើយបានជាតាជូននាងទៅផ្ទះតែបើទុកឲ្យបណ្ដោយឲ្យចៅចៅឯនេះអត់ស្រួលទេអីតានេះដូចមើងងាយបើយើងហ៎ហ៎ម៉ែណាមិនម៉ែណាណតាតាមើងងាយខ្ញុំហ៎អូយចាំអីណាអូយអូយក្បាច់គុណមកឆ្ងាញ់អាយ៉ាអាយ៉ាយ៉ាអូយអូយវ៉ៃជួយអញបងអូយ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 អូអាយ៉ាបាទអូអាមីហើយបងប្អូនតាគ្នានៅក្នុងវគ្គនេះយើងចាប់អារម្មណ៍លើអីបាទកូនសមាចាប់អារម្មណ៍គឺលោកតាគាត់បង្ហាញក្បាច់គុណហ្នឹងហើយក្បាច់មិញក្បាច់អីកូនសមាមានដឹងហ្នឹងបុកកតោក៏ក្បាច់គេហៅការ៉ាតេឬក្បាច់ណាដឹងមើលទៅជាការ៉ាតេណាហ្នឹងហើយចាមានចាប់អីណាចាចាប់មានអុកឡើងហ្នឹងផេកយកឃើញយ៉ាងម៉េចដែរសម្រាប់ក្បាច់គុណលោកតាមិញមិញអេល្អព្រោះថាមនុស្សប្រុសយើងគឺត្រូវរៀនចេះអញ្ចឹងចឹងហ្នឹងហើយយើងអាចការពារខ្លួនយើងផងយើងការពារអ្នកផ្ទះយើងផងចាការពារមនុស្សយើងស្រឡាញ់ផងស្រឡាញ់ហ្នឹងហើយចុះពាក្យបដៅពាក្យបដៅមិញវាយហើយពាក្យបដៅទៀតអញ្ចឹងបានយើងចង់និយាយថាគាត់ជាចាស់ទុំបានន័យថាគាត់ការពារខ្លួនគាត់គាត់វាយជន់ពីលហើយគាត់អប់រំជន់ពីលកុំឲ្យសើបគ្រឿងញៀនកុំឲ្យដើរចាប់ស្រីស្រីតបដេតបដាអញ្ចឹងឲ្យដើរផ្លូវល្អទៀតចាចំណុចកន្លែងនេះបាទតែសិជនអស់គ្នាអ្នកដែលគាត់និពន្ធនិងអ្នកគាត់ជាអ្នកដឹកនាំគាត់ចង់ឲ្យទស្សនិកជនទាំងអស់គ្នាគឺថាបានយល់អំពីខ្លឹមសារនៃការអប់រំរបស់គាត់មកតាំងទៀតបាទអរគុណជើបងប្អូនទាំងគ្នានៅសារវីដេអូបន្តទៀតដែលយើងធ្វើការបង្ហាញជូនតាក់ទងទៅនឹងរឿងស្រពន្ធប៉ាសង្សារកូនចឹងនៅពេលនេះទស្សនិកជនទាំងគ្នាយើងចង់ដឹងបន្តទីមើលថាតើយើងនឹងលើកយកនៅវីដេអូនៅក្នុងសាច់រឿងបាទប្រពន្ធប៉ាសង្សារកូននេះជាវីដេអូអ្វីមកបង្ហាញជូនជាបន្តដល់ពេលនេះសូមអញ្ជើញទស្សនាដូចតទៅលោកប៉ាលោកប៉ាកូនកូនទាំងអស់មានស្លៀកពាក់បានស្អាតណាស់នេះណែថ្ងៃនេះណាទៅជួយធ្វើមហោប៉ាណាម៉េចហូបការអីឆ្ងាត់សោះណាបងអេភាសានេះកូនកូនជួយធ្វើហ្នឹងដាក់ឆ្ងាញ់មើលទៅជួយតែខាងឆ្ងាត់តែឆ្ងាត់ដែរឆ្ងាត់ឆ្ងាត់ទេបងដាក់ចុះទៅបងសាក់ពូស្វីតត្រូទៅណាទៅអត់ឃើញបងសោះណាភ្ញៀវម្នាក់នេះច្បាស់ជាមិនធម្មតាទេព្រោះថាប៉ាគាត់ធ្វើមហូបច្រើនណាស់ចាំទទួលគេបងដឹងទេអាបាទពិតជាមិនធម្មតាមែនហើយវើយព្រោះថ្ងៃអនាគតណាគេខ្លាយជាមេផ្ទះនៅកន្លែងនេះថាមែនមែនអញ្ចឹងប៉ានាំគេឲ្យពួកឯងស្គាល់
อ๋อบ่าจังขย่มสมหาสงสารขย่มมาย้ำใบในแต่ยังได้อย่าอย่ากงอย่าสงสารอย่าบ่ได้บ่าจังหาวก็หาวโจ๊กแล้วไม่บ่าสกอลบอกนี่นะบ้าตาออกกันฮัลโหลโอ้นเอาบองซ้อมนะเอาตรงนี้ทีบองจองนำโอนมาประเทศบองหายลูกป้าก็จองสกอลโอนได้ฮะทำไมจำไทยกร้อยฮะทำไมจบระบุฮัลโหลโอนะบองซ้อนนะซ้อมเสือนซ้อนซ้อนบ้าเออซ้อนมีผมก็ซ้อนซ้อนนะฮิตแต่มาครูซ้อนนี่บ้าอันนะโอนโอนกับปงทัวไอ้นึงจำบองตะโยโอนนะฮะทำไหมโอนไอ้จอดบ้าอย่างสงสารนึงนัดคือใบบีที่มันหลวมร้องหนึ่งใบยังมาไอ้ขบเจิ้งบองจองบัวโอนไอ้มันยังใบเนี่ยเตะบองนึงนะบ้านะบ้านะไม่ใช่อ่ะอย่าเก่งกาโดยจากนี้นั่งเอ้ยวิ่งมันขมายเทบองเอ้ยเนี่ยได้มีสำนางนะคือป้าในเต้อย่าอ่ะอย่ากระดังมันโอ้เนี่ยนิ่งมันดอลหายป้าแต่ตัวนิ่งสันนะอย่ามือสังซาป้าซาปนะอย่ามือเอ๊ะแล้วก็น่ะแต่ตัวนี้จิ้มลูกปลาพองปลาทับโลกอ่างสันบ้านป้าสำเจงบ้านจิ้มรีบสู้ไอ้ยังมาตั้งไว้หรอจ้าบ้านอ๋อนี่บองเชียสวรรค์นะอ้นพ่อนตาเนี่ยสมพ่อสมพ่อไม่ก็อ้นสกอตสมพันธ์เอาเรื่องชูสมพ่อได้ขยำมาจิ้มไอ้มัดแพะขยำตาสำเจงจุกน้องเต้ตาโอ้จ้าบ้านั่งแบบนี้นี่นะจวนเราที่เป็นนั่งยังสมจริงกุ้ยสมตุปาบอกช้ำโจกน้องพลักกระอายบาดหายสมจำมาแพลนมาอย่ามาดิซ้อมซ้อมมาช่วยตัวพี่ติ๊กมามาจีมามาจำเบ็บซัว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 โอนบัดตุ้มบัดตุ้มเดียดชมูกคอตุ้มถ้ามันตุ้มสุจิตาสุจิตาคือออนโอ้ไอ้ใบเนี้ยนั่งสองสาวโกนก่อนก่อนนะจมเออใบดักโกนใบบ่สมพองสองสาวระบาดโกนสมพองจำเบ็บซัวป้าเต้จำเบ็บซัวหลับอมจะเอาไม่ได้ลูกป้านี่คือประตุมสองซาระบกจิมเรฟซูหลอกอ้องชอบโคลเลยจังหวัดแปลว่าจะน้องจึงเรื่องไงป้าหน่อยป้าดังไงมันไปดีทีไหนหลอกอ้องหลอกอ้องก็จะป้าระบาดบังซ้ำไหมให้ไอ้บ้านจะโอนสกอลลูกป้าระบาดบังได้ยายประบาดมาดองให้นี่ชีกันสัญญาเนี่ยกันสัญญาเรียดฮะจังบานสิกไรท่าเนี่ยอักยำซ้ำเตอร์ลูกอ้อมลูกอ้อมซ้ำเตอร์อ้นสกอนลูกป่าบองได้โง่เนี่ยหรือนี่เนี่ยจังบานสิกไรท่าปู่อ่อนอ่อนเจ็บปวดปวดปะปะเฮ้ยกูหายอันปู่สาก็ยอมร้องหนึ่งใบมองปู่ตามการเป็นจำจักกันสัญญาณนี่ก็กรอนแต่ทวีจะไม่เปรี้ยมันแม่นทวีจะปวดปวดระบาดลูกปะบองตีขยมกันจังได้ขยมในแต่ท้ายได้ทราบเพียบบริษัทระบาดขยมอันนั้นได้อ๋อถูวิ่งสมาระอมนุกัดกันใบช้ำกันจังได้บ้า
บานจังมีแต่เต็มที่เป็ดเป็นนิดเติบดังการเป็นจมแม่นให้แต่เต็มที่เป็ดต้องออกนี่เป็ดแต่หางจังเตี้ยเลยก็สู้อย่าเป็ดนี่มันดังใช่ไหมแต่มาสู้ยงไว้ยงตะเนยตะเตะเหรอเป็ดแม่มือขอมือดังไปการมาเมื่อแต่เมื่อแต่ออนมาเจ้าตะเตะขึ้นจุดมาเสียอยู่ตะเตะขึ้นหรอเก็บแต่พิบบริษัทโอ้บังจะโดนหายมาแต่โกนลงเตะบองชื่อเอาหายจ้านั้นมันแตกบองชื่อใจเอาหายนี่จำบองสมรภูมิอเมริกาจำไอ้เดอะแปดไอ้ปะเฮ้ยขังโอ้ขังไอ้ตกจัดเกย์ชื่อเกย์บอลสตีไอ้เอ็งจังโกนจังใบตามกาปตเนรีจังใบเนี่ยได้จะสังสารบอกโกนโกนนุ่นเกย์กรอนแต่มีชิมุตถาเชี่ยประปนระบบป่าตายปนนนตามกาปตนิ่งกินรีบอริสต์กูเอาอันนั้นกูเอาสละลายเฮยไทม์เตียงสุพีป่ามันบาดเผื่อไว้ระบุนิ่งตีป่าส่งใจตรบสมบัติแต่ออกอ้อยโกนโกนเตะระบายเยื่อในศพไงป่าตกอ้อยซ้อมจำในไอหลานป่าเนื่องจำการเนื่องไอกินสบายป่าตกอ้อยซ้อนสื่อไอจะโกนบอกกีป่าอ้อยกรมคนแต่งบูลแต่ไอเมือกากรตรึงป่าสมเลียโกนโกนสันเฮยสมัยโกนโกนยุคเลยจะมวยเคลียบ้านที่ได้ศพจบป่าลีเฮยป่าระบอกโกนหุยสันนัตตาปูว่าหนังไอ้ยี่ความปนังซอนนั่งไงจ้าจับใบหุ่นเจ้าโกนหุ่นเจ้าเตี้ยได้ไหมโอ้ยเจ้าแวะนี่คือทักกันตระอารมณ์แต่มาลองจ้ายังจ้องสบายเลื่อนเลื่อนเหมือนแต่ตาไอ้บองโอนจังนะมันตายยังอัตตอนอะไรเต้อันนี้ยาจุบยืนในแวะคอยกนทมเฮยตรีเจ้บาดไทยเดซาคลุนบาดมาจังมาเตยจุบนี่มาแรงมาเวงเฮยเหรอมาเตยจับจีดเฮยบาดมาให้ชมมามันจะโดนจับจีดจมูกโกนมองเตยโกนจัดกาเฮยตามมาจับจีดจมูกโกนบาดจังปีปรุงไม้จีไม้มันอายเตยเนยขนมปองอ่ะมัน